গিরিগিথানি, আজি ইয়াম দিন পিছেদে মি সেংকরে মোর আয়ুর্বেদিক ব্লগলো আয়া হাজির অইলু। কিন্তু গিরিগিথানি, মি আখান হাবিরাং মি ক্ষমা চাউরি। কিয়া বুলে আমার নুয়ারাপানির ব্যাপারে বিশেষ করে আহানর লগে আহানর ভিডিওতা রিলেটেড থার। ঔহানাত মোরতা খানি বাধাপ্রাপ্ত অইল কারণবশত, কারণ সমাজর ইউতাদো আমারতা জড়িত থায়ার, যেহেতু আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর চ্যানেল আগো। ঔহান থকইয়া আমারতা আমার সমাজর যত কুনে কাঞ্চলে অর, শহীদ দৌবালা আমার সবার আসরবালা হাবিতা আমারতা শেয়ার করানি থকর। তা থকইয়া মি মোর চ্যানেলগত মি উতা আনিয়া তুলিয়া ধরৌরি যাতে হাবি ঘরে বইয়া হারপাকা বুলিয়া। তে যাই হোক, মি এবাকা মোর আসল পয়েন্ট উতাহি। বাকা সাতটা দিনর অইল মোর আয়ুর্বেদিক ব্লগ বন্ধ অসেতা। তে যেতা হোক, ডিলে অহানির ফলে মি আজি হাবিরে হারৌ করানির কা বুলিয়া মি আজি হব্বা য়ারি আহানলো আয়া উপস্থিত অইলুগা। মানে আজিকার টপিক অইলগাতাই দাঁত। দাঁতর বিষয়ে হাবি সমস্যার সমাধানর, মানে কিসাদে করলে আমি ঘরে বইয়া নুঙেই করে আমি ঔ সমাধান উতা নিজে নিজে আমি করে পারতাঙাই, নিরাময় পারতাঙাই, ঔহানর বিষয়ে মি আজি আলোচনা করতৌ। তে গিরিগিথানি, আমি তে মেকপনাকত দাঁতর প্রতি যত্নহান যদি আমি থ পারিয়ার, নিশ্চয়ই আমারতা বুড়াকাল পেয়াও আমার দাঁত উতা মানে টিকিয়া থাইলইস। হানতে আসলে আমারতা খানি জ্ঞানর অভাব, যেহান মানে আমি আমার বুড়া বুড়ি আপা বপা থাইতারা, এতাইও আমারে শৌতারে আসলে আগেদে আমি ঔসারে য়ারির আসরে বইলাং আর কি। তে এরে দৌর য়ারি যেতা দিতারা, এ সময় আমার শারীরিক চর্চাতাও যদিও খানি মাতে দিতারা, বুড়া বুড়ি বা ঘরর ইমা বাবাই, ঔহান অইলে নিশ্চয়ই এহানর প্রতি আমারতা খেয়াল থাইলইস। যেমন ধর, যেমন ভাত খানার পরে থতাহান হবা করে কুকালা করিয়া ঘুমজানি, বিশেষ করে রাতি পারলেতে দাঁত ধারানি। হানতে আমার কচি বয়সেতে আমি উতা নাও করিয়ার, উতার খেয়ালও না থার, নাও করিয়ার। কিন্তু আমার যে দুধের দাঁত যেতা মাততারা, যেতা জরম অনার পরে দাঁত উঠের, এতাতে আমারতা হাবিরতাও বাগেরতা। বারো সেং করে যেতা উঠের, এপে কিন্তু আমারতা ইয়াম পারা সতর্ক না থকইতে। নাইলে অসতর্ক ফলে দাঁত উতা যেমন ক্ষয় অর, বাগে বাগে যারগা বা পোকারার এহান, বিশেষ করে অতিরিক্ত ঠুম খানার ফলে গিয়া এহান অর। তে এহানাত আমারতা যেতা হোক, নরাহান অনারতা আমারতা ট্রিটমেন্ট হান করানি লাগের হানতে আমারতা আজি এমন মানে হব্বা গাছর, সামান্য গাছর পাতালো আমি কিসারে দাঁততারে আমি সঠিক পর্যায়ে নিয়া যানা পারানি, নিজরেও মানে হবা করে মজবুত করিয়া দাঁত করি থনা, ঔহান বিষয়ে আজি মি আলোচনা করতৌ। তে গিরিগিথানি, আসলে হাবিও হার না পাসিবা, অনেকে হারপাও থাইবাই। দাঁতে জারর মহৌষধি গাছজার অইলতাই পঙিতলর গাছজার, যেহানরে বাংলায় পেয়ারা গাছ মাততারা। তে এ পঙিতলর গাছে জারর গজে আর গুণ নেই, বিশেষ করে দাঁতর কা। তে পারলে নিজে ডেইলি বিয়ানে পঙিতলর কচি পাতা বা খানি শক্ত অইলেও কিত্তাও নেই। দাঁতে তাতে বিয়ানে নরম অইয়া থারতা, আস্তা রাতিহান আমি ভাত খানার পরে যে আমি ঘুমজিয়ারগা। ঘুমজিয়ার হানতে দাঁতে না গুড়ি এতা নরম অইয়া থারগো। ঔহানাত যদি আমি বিয়ানে পঙিতলর কচি পাতা হোক বা খানি আহান শক্ত অইলেও কিতা নেই, হাবি সময় সিজনে গিয়া আমি কচি পাতা পেয়ার, হাবি সময় নাও পেয়ার। তবু যেপে ডগাগো, যেমন যেপে ডেমগো নুকুলের, ডেমগোর অনেক সময় শক্ত পরেরগা, মানে নরম পাতা যেবাকা গজেয়া পরে শক্ত, তে উতা অইলেও কিত্তাও নেই, উতা মানে চাবানি আর কি, যত চাপতে, চাপলে হানতে দাঁতর ব্যায়ামহান অইল, গুড়ি শক্ত অইতই, পঙিতলর এত গুণ, মানে এতা চাবানির পরে যে রস নুকুলতই, ঔমে চাবাও করলো বারো, তি দাঁতগি হবা করে দাঁতসুরি দালা, এগদে এগদে ঠেলা ঠেলা দাঁতসুরি দারা হবা করে। হবা করে বুলু বুলিয়া যে খেয়ালহান থনা লাগতই, মারৈ সুরিহানাত ইয়াম চাপ না বেলানি, ইমে দাঁতগিত একদম এগদেও হবা করে ঠেলা, এগদেও হবা করে ঠেলিয়া দাঁড়িয়া থদে। রস উতা না বেলানি। উতালো থইয়া 10 মিনিট পারা বেদে বেদে কাম করবা, কাম নেই লমে 10 মিনিট পারা যদি উম করিয়া থ পারিয়ার, ঔহান অইলে দাঁতর গুড়ি শক্ত অর, দাঁতর পোক অইলেও যদিও পোক অর, বেদনা সেদনা নেইতে আমি অনেক সময় ঠান্ডা পানিলো কুকালা করিয়ার, ঔরে ক্ষেত্রহানাতো সিং করে যেহান অর ঔহানও না অইতই। মনে কর পকারা দাঁতগো অসে, চাহা পিলে ঠুমেহান লাগের যেবাকা, চাহার ঠুমহান যেবাকা পেয়া লাগের কানগো থমার, উপেইতো আমারতা ইয়ামপারা মানে বেদনা অর, দুহিয়ার। উহ বুলিয়া সারু মাতিয়া নাতে ঔরে, এতা কিতা হাবি সমস্যার সমাধান পঙিতলর পাতা। পঙিতলর কচি পাতা ঔতা হবা করে চাবিয়া 10 মিনিট পারা থইয়া পরে কুকালা করানি। চেইও, পরে খেয়াল করিয়া, জুহান খেত করিয়া পরে কুকালা করো। কিন্তু পঙিতলে যেসারে আমি কলগেট ব্যবহার করলে, খানি পরে থতাহানাত যেমন খোয়া খোয়া অইয়া, একদম ফ্রেশ আহান আমি অনুভব করিয়ার। থতাহানর ভিতরে একদম ফ্রেশ মনে করিয়ার। ঠিক ঔসারে ইমে পঙিতলর পাতাও একদম থতাহান ফ্রেশ করে দের আর কি। ঔপেইতো দরগুড়ি শক্ত অইতই, ডেইলি রুটিনহান করে বিয়ান্ত উঠা উঠারে দাঁড়ে। পারলে রাতি অনেকে ভাত খানার পরে হবা করে কুকালা করিয়া যেমন দাঁত দাঁড়িয়া গুঞ্জিতারারা। এপেইতেও পারিয়া যদি পঙিতলর পাতা ব্যবহার করলে তে আরো নাপেঙ্গাহান। একদম চিরদিন দাঁত চুরি টিকিয়া থাইতই। পক নাসি তারতা পক না অইতই, কিয়া বুল্লে আগেত্তই হজকহান করিল হানতে বা যেতারতা পক অসি ঔতাই বারো দাঁড়িয়া গেলেগাও কোনো মানে ব্যথা বুথা কিত্তাও নেই অইতই। এরে দাঁতর মাড়ি ফুলা ঔতাও নেই অইতই আর কি, যদি রুটিনহান করে এতালো দাঁড়িলে। কোনো সময় দাঁতর বেদনাহান বাড়ে বা খানি চিং চিং করিয়া আহে, ঔপেইতেও পঙিতলর পাতালো দাঁড়িলে নিশ্চয়ই উপকার পেইতারাই। তে ঔতার মাঝে মি মা খান মাতিং, পঙিতলর যেবাকা দাঁতগো কামারা, হুতুমু পেরা করে দাঁত এতা, যেমন কানসে অনেক সময় খেয়াল নেই, যে কোনো কারণ উবালা আমারতা দাঁতর বেদনাহান যেবাকা আহের, ঔবাকা কিন্তু আমারতা আয়ুর্বেদিক হজক অইলেও ব্যবহার করা লাগতই তা। তে ঔতার মাঝে কিতা লাগতই আমারতা? লেবু বারো হিং। তে হিং মানে এতা আমি দোকানে লইলে পেয়ার। হিং এতা নিশ্চয়ই হারপাতারা, এতা পেট ফাঁপাতো হবার যেমন, এতা বিশেষ করে আমার আয়ুর্বেদিক নরার মাঝে বহু ক্ষেত্রে আমারতা হিং এতা লাগে আর কি। তে হিং এতা, আর তা হিং বারো লেবু রস আর কিত্তাও না লাগে। দাঁতর বেদনার মাঝে লেবু রস ঔতা থইলে আলাদা করিয়া, একরকম হিং বারো খানিহান মাত্রাহান দিয়া, মে খানি মানে হিং বরিয়া কিহান করতে এতা লাড়িয়া থইলে আর কি বোতলত। কিন্তু বিশেষ করে লেবু রস এতা কাচর বোতলে থনা আর কি। যদি কাচর বোতলে আমি লেবু রস লইয়া থইয়ার, বছর আহান পেয়াও কোনোদিন লেবু রস ঔতা নষ্ট নয়। কিন্তু প্লাস্টিকর বোতলে থইলেতে লেবু রস নষ্ট। এনতে মেহান খেয়াল থনা, দীর্ঘদিনর কিয়া বুল্লে হাবি সময় আমি সিজনে লেবু এতা পেয়ার, সিজন ছাড়া আন টাইমে মাটিক না পেয়ার। এনতে লেবু রস এতা যদি পারিয়া সিজনে বোতল আগত, কাচর বোতল আগত যদি রস ফুটি লইয়া থ পারিয়া, পরবর্তী মুর কামারলো কত লাগের আর কি। আছে পরে বাগিতো আর আকৌ কত ক্ষেত্রত আমারতা লেবু রস লাগে। তে যেতা হোক, বিশেষ করে দাঁতর ব্যাপারেতে আমারতা লেবু বারো হিং লাগতই। হিং এতা লেবু রস ঔতার মাঝে হিং খানি বরিয়া আলাদা করিয়া থইলে। থনার পরে খেরি আগো, হুদালা খেরি আগো, যেমন চুলাহানাত গরম করলে, চুলাহানাত গরম করিয়া হুদা খেরিও গরম অইল হানতে মাটিত লামানির পরে লেবু রস এতা চামচ আহান খেরিগত দিলে কিতা অইতই, গরম অইতই। গরম অনার পরে হুতা খানিলো যে দাঁতগত কামারার, ঔ দাঁতর গুড়িগত থম করে দেনা। থম করে দিলে লগে লগে বেদনাহান মানে খাইতই আর কি। খানি উমতিহানে সেখানো পারেল দাঁতর গুড়িগত, বেদনাহানও খাইতই, রুগীগো আরাম পেইতই। ঔসারে করিয়া 5-10 মিনিট থইয়া লাগের কুকালা করিয়া গেলাগা। ইমে ঔসারে যতবার ব্যবহার করতে মনে কর দিনে তিন চারিবার ব্যবহার কর, কিন্তু ইমে একদিনও প্রমাণ পেইতেই মানে বেদনাহান তেললাম নেই অইতই, 5 মিনিটর ভিতরে বেদনাহান নেই অইতই। হানতে আমি নিজে ওই হারপাসিলু যে দাঁতর বেদনা, কিসারে মারাত্মক বেদনাহান, ঔতার মাঝে এলোপ্যাথি খেয়াও কাম নাও দের, কত ক্যাপসুল খেয়াও কাম না দের, কিন্তু আয়ুর্বেদিকে সামান্য লেবু রসে হিঙে কিন্তু ম্যাজিকহানর দেখি কাম করে। তে এহান দাঁত বেদনার কা আমারতা ইয়ামপারা উপকারী মানে ইয়োহানি হিং, লেবু রস হিঙে তা আমি পেয়ার, ভুসিমালর দোকানও পেয়ার আর কি হিং। আর তাতে লেবুতে মে হাবিউ চিনেসন, ঔতা মাতানি না লাগতই। হানতে এতা দাঁতর বেদনার কা। এখুরুম দাঁতর মারি সুরিহান যেবাকা ফুলের, মারি সুরি পড়িয়া অনেকতা দাঁতেত্ত রকত পড়ের, মারি সুরি ফুলের বা দুর্গন্ধ আহের, পচাগত আহের থতাত্ত। ও ক্ষেত্র ঔহানাত মারি সুরি যেবাকা ফুলের উপেইত কিহান করানি বুললে, পঙিতলর কসমা পাতা ঔতা কতহান চেয়া 10-12হান অক বা সাত-আট পাতা বালা, এতা হবা করে ধইয়া, একদম কসমা পাতা কিন্তু, ঔতা হবা করে ধইয়া, পিসিয়া একদম হবা করে মিহি করিয়া পিসিয়া, সফট অনি একদম মেরমের করানি আর কি, হবা করে পিসিয়া, ঔতার মাঝে সামান্য নুন চিমটাহান, কিয়া বুল্লে পঙিতল এতা কষা জিনিসহান, খানি কহা বারো অতিরিক্ত ইলা পানে কহা অনা নাকিয়া তিতার পারা হানতে নুন খানি পারা বরানি লাগতই। পঙিতল পিসিয়া যেতা বাটিয়া যেতা লামিলে এতার লগে নুন খানি পারা দিয়া জিগত খানিহান উমতি করানি লাগতই। কিয়া বুল্লে ফুলা ব্যথাতে ঠান্ডা জিনিস লাগানি না করে, ঠান্ডা লাগলে আরাকউ জবর। হানতে ঔহানে খানি উমতি করিয়া নুনও চিমটাহান দিয়া ঔতা মিলাইয়া উমতি দিয়া দাঁতগত মানে মারৈ সুরিহানাত পুরা থম করে দিয়া 10 মিনিট পারা থইয়া কুকালা করানি। এসারে দিনে তিন-চারিবার, যতবার ইউজ করতে অতবার জিগত খানি গরম করানি, নিজে মানে গরমও সহ্য করানি পারানির ঔসারে ইয়াম জিগ করিয়া নাগই। নিজে মানে উমতিহানো যাতে দাঁতর সেকহানো পারাই লগে উতাই হজক। এসারে অনেকতা বহুততা করলা, করিয়া তা প্রমাণও পেইলাতা। হানতে মি ঔতারকা যেমন দাঁত কামারানি লগে কিসারে করানি, ঔহান দিলাই 10-12 হিং, এখন মারৈ ফুলারতাও মাতলুহান, পাতা পিসিয়া, পাতাতা হবা করে মিহি করে পিসিয়া, নুন চিমটাহান দিয়া, উমতি করিয়া, ঔতা মারৈ সুরিত থম করে দিয়া, 10 মিনিট বইয়া ইয়ে করানি। হানতে মি বারে বারে মাতুরি, ঔহানরকা খারাপ না পেইও। কিয়া বুল্লে বারবার ইয়ে স্কিপ করানি না বুলিয়া, মি মানে যাতে সহজে বুঝে পারানি, ঔ মতে মি বারবার রিপিট করুরিতা। হানতে এখন মি মাতুংতাই, এমনে বরাবর পঙিতলর পাতা নেই, ঔগইতে কিসারে করতই। ঔহানরকা বুলিয়া একদম ইজি উপায়হান, আস্তা বছরহানরকা বুলিয়াও মানে পাউডার করিয়া থনা ইয়া করে। ঔহান ইলতাই পঙিতলর হুকানা পাতা খানি চেয়া, মানে তাতে কালেকশন করানি লাগতই নাই। তে পঙিতলর হুকানা পাতা লাগের কাঁচা পাতাও, ঔতা ছিলে আকদিন রইদে দিলে মে ঔতা আকদিনে হুকিয়া যাগা। পঙিতলর হুকানা পাতা, নারিকলর হুকানা পাতা, সেউরার গাছর পাতা যদি থার তে বরেইও, না বরেইলেও চলতই। বরেইলে হবা কিয়া বুল্লে হাবিও হারপাছো। সেউরার ডাটাতা ইয়াথিলরকা 1 নম্বর। আগের দিনে আমি হুকাং অইয়াও দেখলাং। এবাকা মডার্ন যুগে টুথব্রাশ ব্যবহার করিয়ারতা। আগের দিনে কিন্তু আমার আপা বপার আমলে দেখলাং আর কি, আমিও হুকাং অইয়া দেখলাং। ইয়াথিল এতা আগে তো আঙুলিয়া কিয়ান দীঘল করিয়া তুপ তুপ করিয়া এতা একদম ইয়াম পারা আটিহান করে বাদিয়া থইলাগো। এতা অলপ বিয়ান তো এসারে এসারে। আমার দাঁত দাঁড়ানি তরিকাহানো আমি ইয়াম ভুল করে, আমি দাঁতরেই নিজে গর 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 দিয়া কিতা করে, মারৈ সুরিরে চুট বেলিয়া, রকত বেলিয়া, কিন্তু নিয়মহান দাঁত দাঁড়ানি নিয়মহান ওরে ইয়াথিল করলাও তারাঙও প্রমাণহান, তানু সব সময় এসারে। গজেত্ত তলে তলেত্ত গজে এসারে এসারে করলাতা up down up down. এসারে এসারে করিয়া এগোদৌ এসা এসা করিয়া দাঁড়াইলাতা। আমি দাঁড়াইয়ার কিসারে ইমে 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 এহানাত মাতা মারৈ সুরি চুটও পড়ের, অনেক সময় রকতও পড়ের। তে যেতাও, ইয়াথিল এতা বিয়ান্ত দাঁত দাঁড়ানির ফলে কিতা অইতই, তার খানি তিতা জিনিস আহান আছে, এহানে দাঁতে পক না দের। লগে দাঁতরে আস্তা দিনা খেইলা, ময়লা টইলাতা হাবি ইয়াথিলগই একদম গুড়ি কিতা হাবি পরিষ্কার করে দে। য়ারিহান অতাই আমারতা দাঁতে সুরি সবসময় পরিষ্কার থনা লাগে এতা। এতাত্ত অনেক নরার সৃষ্টি অর। এমনকি লিভারর নরার সৃষ্টিও দাঁতেত্ত অর। অপরিষ্কার থানার কারণে এতাত্ত বহুত নরার সৃষ্টি অর। হানতে মি সংক্ষেপে মাতুরিতা, যদিও সেউরার পাতা যদি থার, তে সেউরিয়া পাতা খানি সিরিয়া, ঔতা রইদে হুকেইয়া, ঔতা পঙিতলর পাতা, নারিকলর পাতা। এতা খানি যাতে পুরলে সালিলে তে একদম কম পরিমাণ নুকুললে না। তে খানি চেয়া বয়ম আহান করো বা এমনি নিজর আন্দাজ মতো করো, ঔতা যেমন থইলাই। থনার পরে দোকানেত্ত লাগতইতা কিতা মেন্থল। মেন্থল ঔতা চিনে থাইবাই, যেতারে যেমন ভিক্সর দেখি কাম করেরতা। কোনো সময় আমি গার্গল করানি কিতা অইলেও আমারতা ঔতা ব্যবহার করিয়ারগো বা কাহানি ইয়া বুক নিংসাই অইলে পানির মাঝে মেন্থল ডালা করি ঔতা গথুনতারা আর কি। মানে ঔহান অইলে নিংসাহান নুঙাই করে পারতারা। হানতে এরে মেন্থল এতা, মেন্থল লাগতই আর কি, মেন্থল লাগানিলাই, আর তা ফিটকিরি খানি, চাকি কর্পূর, চাকি কর্পূর লাগতই আর কি। চাকি কর্পূর পাঁচ প্যাকেট এগুলো। চাকি কর্পূর মানে কোনটা? যেতা আমি ক্ষীরে বরিয়ার বা হুকাং শৌ কেঁচুয়ার প্রবলেম দেখা দিলে অনেকে ঔতা পানির মাঝে বোতলা বরিয়া থইলে সবরে পানি আধা চামচ, চামচ আহান যেমন এসারে পিওয়াইতারা। কেঁচুয়া না হাদি হাদি পিওয়া দেনা লাগে সবরে। কেঁচুয়ার উপদ্রব থক থাক না নাকা। হানতে এরে কর্পূর এতা লাগতই আর কি, কর্পূর, ফিটকিরি, মেন্থল, আর তা তুক্তা, তুক্তা বলতে কোনটা? বিলাতি তুক্তা, যেতা আমি গুয়া পানার লগে খেয়ার, এতা না, ঔতা বিলাতি তুক্তা গুলডুরা ঔতা, এতা যেমন 100 গ্রাম পারা আনলেগা আর কি। আনানির পরে কিতা অইতই যত পাতা হুকানা, পাতাতা হাবি আপেই জ্বলাইয়া, কিন্তু তুক্তা কিন্তু জ্বলানি নাইতই, হুদালা মাতলু পাতাতা, নারিকলর পাতা, পঙিতলর পাতা, শিউরার পাতা, শিউরার পাতা নেইলেও ইয়া করতই, থাইলে বরেইও। এতা ইয়া করিয়া, হুকিয়া, পুড়িয়া তা সালি করিয়া, ইঞ্চিল আহানলো সাকে বেলানি। কোনো কারণে একদম ইজি প্রসেসহান, ইঞ্চিল নেইলেও মহরিতে থান নাই। মহরি আহানর কুনা হলেও সাকে পাররে। তো ঔসারে করিয়া সাকিয়া, যত গুড়া গাড়া ডাটা ডুটা হাবি সাকিয়া বেলা দিলাই। এখুরুম তুক্তার পাতাহানতে হুকানা খাঙানাত বাজানি, তুক্তা কিন্তু পুরানি না করতই, তুক্তা হুকানা খাঙাহানাত বাজানি। বাজানি পরে পরক পরক করলে মুজুরিয়া, ঔতাও লাগের পাটাগত পিছে বেলে ঔতাও একদম পাউডার অইতই আর কি। এরে পাউডার সাকিয়া থইলে পাউডার তাই তুক্তার পাউডার ঔতা এতার লগে মিলিয়া গুড় গুড় লারানি। লারিয়া হদিয়া ফিটকিরিও আন্দাজ মতো দে, ফিটকিরিও আন্দাজ মতো দে, ফিটকিরি ঔতাও গুড়া করিয়া তাত মিলানি। ফিটকিরি মিলানি পরে কিতা অইতই মেন্থলও খানি চেয়া বরা দিলা। লগে কর্পূর, কর্পূর এতা খেয়াল করিও, কর্পূর আলাদা পিসিও। কর্পূর পিসানি পরে কিতা খানি তিঙারা বাপ আহানর। ঔহান এখন মেতো করলে হারপিতা আগে হার না পাঠাইবে নিশ্চয়। কর্পূর ঔতা পিস্তারা পিয়া পানি তিঙিলগো পারা লাগতই। তে এ কর্পূর এতা, এতার লগে হাবি, হাবি ঔহানি মিলিয়া হদিয়া একদম হবা করে মিলবো, বাড়িয়া হলো গড় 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 লাগে, একদম মিলিয়া জাকারিয়া হবা করে মিলিয়া লই এতাই হজক। এতালো ডেইলি বিয়ানু দারা, রাতি ঘুমজানি সময়তো দারা থতান একদম ফ্রেশ। খেয়াল করিয়া আছে যেমন, দাঁত কামারার বুলে আগে দিনে আমি খেয়াল করে দিতা। দাঁত কামারার বুলে এই তুক্তার ডাটা গুড়িগো চিপেইয়া থ, বেদনাহান খেইতই বুলতারা। সেই, এখন এরে তুক্তা যে আমি বরিলাম দাঁতর পাউডার হিসাবে, দাঁতর পাউডারে, এখন বারো রে যেমন ফিটকিরি, ফিটকিরিও থতা যেমন গা ঘু বা মারই ফুললে ফিটকিরি এতালো গরম পানিলো কুকালা করানি লাগে। ঔ ক্ষেত্রহানত ফিটকিরি আমারতা পেইলাম। এখন কর্পূর, কর্পূরও থতাহান ফ্রেশ অনার কামে ব্যবহার অর, মানে থতাত্ত গদ বাসনা হের, ঔ কর্পূরও আমি পেইলাম, কর্পূরও বরিলাম। আর তা পঙিতলর গুণতে আর মাতিয়া লাভ নেই। আনতে এরে তা হাবি, এতা হাবি দ্রব্য মিলাইয়া যেতা হজক অইল, ঔতাতে দাঁতর শক্তিশালী অইল। আনতে এতালো ডেইলি বিয়ান্ত খানি, মে থতা না থমেতেই হু হু বৌয়াইয়া, এত নুঙেই দাঁড়ানি হান ফ্রেশ অইয়া। মি আগে দেয় করলু, মানে প্রায় লইয়া লইয়া মিলাগাতা। এতে যেতা অক এতার বহুত প্রমাণ আছে, এতালো দাঁত ফুলা মারি, দাঁত ফুলা নাই, দাঁতর মারি ফুলা ঔতাও যারগা এতালো, এ পাউডার এতালো, বা এতালো রেগুলার দাঁত দাঁড়াইলে কিতা অইতই, দাঁতর উরে ঠান্ডা পানি লাগলে পকারা দাঁত কামারানি ঔহানও নেই অইতই। বা আগে পকস হতে অসে, বাকি তারে পকারানি নাতে গিরি। হানতে মি ঔহানর কামুলিয়া, আগে মি আমার পৌ পেপারহানাত মি এতা শেয়ার করেছিলু, অনেকে ঔতা করিয়া উপকার পেয়া মোরে যেমন থাকাত জানিলা। হানতে উপেই মে তানু থাকাত জানিলা, যেন তোর কিসা কিতা আমারে আরাকহানিও বাগা। হানতে ঔহানরে ইলইয়া মি আজি হাবির মুঙে মোর পঙিনতলর বিষয়ে লেংকরা কবিতাহান আজি মে নুয়া করে মি হাবিরে হুনুয়ানি মনাউরি। গিরিগিথানি খুব করে হুনিও, কিন্তু মি কবিতাহানহে পাকরিয়া যিতৌগাতা, ঔহানর ভিতরে মি নরার মাহি মন্ত্রহান হাবিরে দিতৌ। দে মি মাতনি পঙিতল। পঙিতল গাছর গুণ কিতা অরেইতু, পঙিতলর দাঁতর মান একহানতে হারপেইলু। নিক্কা বিয়ানে দাঁত দারেই পঙিতলর পাতালো, দাঁতর নোয়ারা টারা জিতৈগা দাঁড়িয়া হারপেইও। পঙিতলর গুণ মি হারপাসু, এতার লগে আরতাও ইয়ৌ করিয়া, হজক মি হংকরেসু। রূপা 3 কুড়ি দিয়া দিয়া নিলাগা গিরিগিথানিয়ে, কতদিন পিছেদে গেইতারা গুণহানি মোরে। হু হু গিদেই, কতিও জানেসত, এতারে মাত্তারাতা কবিরাজি, দেনে গিদেই, আমারও বাগা মাহিহানি। মি আহিয়া তানুরে এনুরেও মাতুরি, দিতৌ মি তুমারে দাঁতর মূল মন্ত্রখানি। পইলা আঙুলি বাগিয়া লেহা জোগাড় করিস পঙিতলর হুকানা পাতা। পিছেদে পুল করিস শিউরা বারো নারিকলর হুকানা পাতা। বিলাতি তুক্তা 25 গ্রাম, চাকি কর্পূর 5 চাকা, লগে ডাঙর ফিটকিরি কটাগো। আরতাও যিসগা ফার্মেসিত লইয়া আনিসগা মেন্থল আগো। হাবিতা পুরিয়া সার্লিগো করিস, লাইনেনর মহরিহানলো সাকেও বেলেইস। তুক্তাতে না পুরিস, হুকানা খাঙে বাজিস। এহানতে যেসাদেউ বুকতাহান পরিস। সাকা সালির তুলো তুক্তা পাউডার তিল করিস, লগে দিতেই ফিটকিরি, কর্পূর, আরতাও মেন্থল তিল করিয়া গুড় গুড় লাড়িস। এরে দিলু গিথানক, এহানেই মাহি মন্ত্রহান। এতালো দাঁত দাঁড়িলে জিতৈগা দাঁতর যন্ত্রণাহান। পকারা দাঁতর মাস্টারগো, মারি ফুলার হজকগো, পেইতেই মুক্তি। এরে দিলু তোরে হবা হবা যুক্তি। আরতাও আছে পঙিতলর গুণ নাজিগা খানি, বাগেং তোরে আরতাও খানি মানি। মি দিতৌ যুক্তি, হুনলে পেইবেতা মুক্তি, দাঁত থাইতে দাঁতর মর্যাদা বাকলে হারপানি। মারুসুরি রকত পড়লে কঙালা পাতা সিরিস, পাটাগো দইয়া পাজালেয়া হবা করে পিসিস। ঔতার মা নুন চিমটাহান দিয়া খানি গরম করিস, দাঁতর মারি-সুরি থম করে দিয়া 10 মিনিট বহিস। এসাদে কতবার দিলে তি রকত পরাত্ত আলইলে। আরতাও কিতা পারা পকারা দাঁতগো কামারলে, লেবু রসে হিংখানি বরেইস। হুদালা খেরিগো গরম করিয়া মাটিত লামেয়া থইস, চামচ আহান পারা লেবু রস গরম খেরিগত ডালিস। হুতা খানিলো দাঁতর গুড়িগত ঔতা খানি চেপ করে দিস। এখুরুমতে তি থাক মি জাঙ্গা বুলতই তোর হাবি যন্ত্রণা। আজিতে হাবিরে দিলু মি কানে হবা হবা মন্ত্রণা। গিরিগিথানি কবিতাহান পারলে বারো যেমন হুনানি পরে আরাক আকখুরুম হুনলে তুমি হজক হংকরানি ফর্মুলাহানও হব্বা করে হারপেইতারাই আশা করুরি। দে গিরিগিথানি আজি মি যেমন দাঁতর যত প্রকার সমস্যার গজে মি আজি আলোচনা করলু, এহানর মাঝে মি সেংকরে দাঁতর গজে আরাক মানে ভিডিও আরাক ব্লগ আগলো আহি ঔহানো সেতাই দাঁত ফুলানি, দাঁত ফুলের বা রকত পড়ের, কোনো কোনো সময় যেমন দাঁতর গুড়িত কালাইয়া হিল ধরিয়া থার, দাঁত ছুরি রাঙিলা অইয়া থার, দাঁত পরিষ্কার অনা কিসাদে, বারো দাঁতর সমস্যা জিতইগা কিসারে, ঔসারে মি আরাক পেস্ট আকতালো। মি আরাক সেংকরে আরাক ভিডিও আগলো আহিতৌ গিরিগিথানি, ইয়ামপারা সময়হান নেনার কারণে দুঃখিত। ও না মাতেও নার, চুপ করে এতা হাবি আকসারে ভিডিও আর নাইলেও নাওর, ঔহানর কা বুলিয়া খানি দীর্ঘ সময় মি লইলু। হানতে নিজর হবার কা নিংকরলেতে কিত্তাও নেই। অনেকে এহানাতো মানে ইয়াম দীঘল অসে বুলিয়া স্কিপ করিয়াও না করিও, কিয়া বুলে স্কিপ করলে মানে কুম্পেই কিহান মূল্যবান কথাহান মাঙ জিতেগা মানে ধরানি হিনপেইতারা। যে কোনো বিষয়ে আমি অন্য ভিডিও স্কিপ করলেও খানি কিত্তাও নেই। যেমন সিরিয়াল আহানা স্কিপ করিক, এলা আহানা স্কিপ করিক, ঔহানর কা আমারতা কিত্তাও নেই। কিন্তু বিশেষ করে ঘাড়িগর বিষয়ে আমার দেহাগর নিরোগ করতে গেলেগা আমারতা হাবিতা বিচক্ষণ অইয়া হারপানি লাগতই। ঔহান থকইয়া যেমন অকরা তো যে আজি বুলিয়া নাগই, বাকি নেক্সটে আহিতই যে কোনো ভিডিও, বিশেষ করে আমার আয়ুর্বেদ ব্লগ এতা গিরিগিথানি অকরাত্ত খামকরা খুব করে চেইও, স্কিপ না করিও, যাতে ভবিষ্যতে আজি নাইলেও ভবিষ্যতে উপকার অনি পারতারাই। অহানর কা বুলিয়া মোর লগে এই দীর্ঘ সময় আলোচনা থানা, জড়িত ইয়া থানা, মোর ভিডিও ফলো করানি, এতা হাবির কা বুলিয়া মি মোর হাবি ভিউয়ার্সরে লিসিং লিসিং থাকাত জানাউরি, লগে মোর ভিডিও শেয়ার বারো সাবস্ক্রাইব করে দিও। বহুত মানে মাতানির পরে সাবস্ক্রাইব করলা, তানুরও মি হৃদিউপা থাকাত জানাউরি। আশা করুরি আরতাও তানুর বন্ধু বান্ধবরা ভিডিওতা শেয়ার করে দিও। কিয়া বুলে আমার নোয়ারা পানির ব্যাপারে হাবিও সচেতন অনা থক। বিশেষ করে আজিকালি দাঁতলতে যে কোনো কম বয়সী, ইয়াম বয়সী, কনাক শৌ বুজন হাবিও দাঁতর সমস্যালো আমি ভুগিয়ারতা। হানতে যেতাই মোর আহিত দেহা, আমি তে বাকা যেমন গুয়া পানা যেতাই নাহিয়া। কনাকত্ত গুয়া পানা শুনু তুকতা যেতাই খাসি, এতার দাঁত টিকেসে গিরিগিথানি। আমি বারো নাও খাসি, এতার মানে দাঁত এতা ক্ষয় ইয়া যিতেগাই আসে। উহালো নিয়মে গুয়ার মাঝে শুনু তুকতা যেতাই বরিয়া খিতারা, এতার দাঁত এতা টিকসই আসে। উহানে মি মাতুরিতা কিতা বয়সর লগে খানি বানি গুয়া পানা শুনু তুকতা খানি তাং করানিও লাগে। এতা আমার মুখ শুদ্ধি অর, লগে দাঁতর কা ইয়ামপারা পুঞ্চি অর। আচ্ছা, গিরিগিথানি, মি খানি আগে মাতলু, আরাক দাঁতর বিষয়ে আরাক ভিডিও আগলো মি আহিতৌ, যেগো আমারতা ইয়ামপারা উপকার, যেমন দাঁতর গুড়িত ময়লা লাগিয়া থার, ময়লা মানে রে খিল ধরের যেতা, উতার বিষয়ে আমারতা কিতা করানি লাগতই, উহানর গজে মি আরাক ভিডিও আগলো আহিতৌ। কিন্তু ইয়াম দিন পরে আহিলু, উহানর কা মি নুঙেইও না পেলু, কিয়া বুলে হাবিগই এখনকারে হানতে খৌরাংলো আরাক আহান আইতই বুলতে মি অন্যতা দিতে থাইলু হানতে, উহানর কা হাবিও হারপাদি গিরিগিথানি, কিয়া বুলে নিজর জাতর কা বুলিয়া, নিজর জাতর আগ বেয়াপ আগ মনে করিয়া, হাবিও মানে মাফ করে দিও। হাবিও জড়িত ইয়া থাই মোর চ্যানেলর লগে, আরাকৌ এতাতে সামান্যতা, আরাকৌ হবা হবাতা মাহি মন্ত্রর ডেকি মি বাগিতে থাইতৌ, ইমে মোরে হুদা সাপোর্ট করিও, বানা নুংসিল লাইক আহান করে দিও, পারলে নিজর কুটুম কাছারও মাতে সাবস্ক্রাইব আহান করে দিও। ধন্যবাদ, আজিকার কা এপেই লই করলু। হাবিও হবা ইয়া থাই, সুস্থ ইয়া থাই।